ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 14 เดือนพฤษภาคม พุทธศักราช 2568 ซึ่งตรงกับเดือน 6 ใต้ เดือน 8 เหนือ แรม 3 ค่ำ ปี๋มะเส็งงูเล็ก วันนี้อากาศท้องถิ่นก็ครึ้มฟ้าครึ้มฝน ตางกรมอุตุนิยมวิทยาบอกว่า ตั้งแต่วันตี้ 14 เป๋นต้นไป ก็จะเข้าหน้าฝนนะญาติโยม เข้าหน้าฝนอย่างเต็ม แต่ว่าฝนนี้ปี๋นี้ ฝนจะตกดีนะ ฝนจะตกดีเป๋นสายเป๋นเครือ แต่ว่าจะมีฝนตกก็เดือนสิงหากันยาปู้นน่ะ ระวังน้ำท่วมน้ำหลาก ฟ้าฝนตี้ตกลงมา ก็ทำหื้อข้าวกล้าไร่นาตี้อยู่ตี้อาศัยเขียวขจีไปทั่ว พืชพันธุ์ธัญญาหารตี้อยู่ต๋ามธรรมชาติก็จะวืดขึ้นมา อาหารต๋ามธรรมชาติเป๋นอาหารป่า ผักไม้ไส้เครือ ก็จะเกิดขึ้นมีขึ้น นี่ญาติโยมท่านสาธุชน ได้ยินญาติโยมบ้านห้วยน้ำจ๋างนะ บ้านห้วยน้ำจ๋างนี่เขตติดต่อระหว่างแม่แตงกับป๊าว ตี้หั้นเปิ้นฮ้องว่าบ้านป่าไม้ ถ้าไปเส้นทางนั้นก็จะแวะนะ จะแวะดูกาด กาดป่า กาดจาวบ้าน เปิ้นจะเอามีผักไม้ไส้เครือหยังขึ้นมา เปิ้นก็บอกว่า โอ้ อันธนาคารเปิดละ หลวงพ่อ ธนาคารจาวบ้านนี่เปิดละ คนก็จะปึปืนกั๋นไปสู่ป่าเซาะหน่อนางหางไม้ ผักไม้ไส้เครือ เห็ดถอบเห็ดใบก็จะออก แต่เห็ดถอบตี้ออกมาในปัจจุบันนี้มันเป๋นเห็ดถอบต่างถิ่น ก็แปงดิดละ 200-300 ญาติโยม ถ้าเห็ดถอบภายในท้องถิ่นนะ อย่างตังฝางเฮานี่ก็ตังป่าตึงตังปุ้นน่ะ ตังเลยบ่อน้ำมันไปนะ เลยบ่อน้ำมันไปเป๋นป่าตึงใหญ่ เปิ้นก็จะมีเห็ดถอบ คนเฮาก็จะก้ากั๋นเน่อ ไปขูดๆ หยาดๆ เซาะเห็ดถอบ แล้วก็ตังหลังวัดสันเวียงมูล สันป่าคา เขตป่าตึงตังสันนี้ก็เห็ดถอบออกมาอร็ดอร่อย เพราะว่าเนื้อมันนะ เปลือกเห็ดถอบเนี่ยจะหนา ในก็จะขาว ในก็จะขาว เพราะฉะนั้นเห็ดถอบก็เป๋นเห็ดออกพื้นที่ แต่ว่าวันซืนโยมอยู่ตี้จังหวัดอุบลราชธานี บอกว่าเห็ดเปราะนะ เปิ้นว่าเห็ดเปราะออกละหลวงพ่อ ตังช่องแม็ก ตังช่องหยังเนี่ย ตังเขมร ตังเปิ้นเอามาขาย เกยไปซื้อว่าญาติโยม บ่เหมือนเห็ดถอบตังบ้านเฮานะ เม็ดใหญ่แก่นใหญ่ แต่มีกลิ่นแฮง กลิ่นเห็ดถอบเนี่ยมีกลิ่นแฮง บ่อร็ดอร่อย เพราะฉะนั้นเห็ดออกต๋ามธรรมชาติ ก๋านกิ๋นเห็ด บริโภคเห็ด แก๋งเห็ด ต้มเห็ด ต้องระมัดระวังเช่นเดียวกั๋น เห็ดมีพิษมีภัย อันนี้ก็ต้องดูว่ามาจากแหล่งไหน อย่างเห็ดไข่ห่านนี่ ญาติโยม เห็ดไข่ห่านออกต๋ามสวนส้มนี่นะ ออกต๋ามสวนส้มนี่ เห็ดนี่มีพิษนะ เห็ดนี่มันเป๋นสปอร์ มันสะสมพิษ เฮามากิ๋นมาอย่างนี้ เวลาต้มเห็ดแก๋งเห็ดเปิ้นเอาจ๊อนน่ะ จ๊อนส้อมตี้เป๋นเงินนะ เอามาโกนดู หรือทัพพีตี้มันเป๋นเงินเนี่ย เอามาโกนดู ถ้ามันเศร้าคึลึอี้ แสดงว่ามันดูดสารพิษ ต้องระมัดระวังละญาติโยม หรือบ่อั้นก็เอาเม็ดข้าวสาร ข้าวเจ้าเนี่ย ผุกใส่หน้อย เม็ดข้าวสารข้าวเจ้าผุกใส่หน้อย ถ้าเม็ดข้าวสารข้าวเจ้าน่ะดำคึลึนี่ แสดงว่าเห็ดมันเป๋นพิษ ต้องระมัดระวังก๋านบริโภค ก๋านกิ๋นอาหารต่างๆ อาหารป่า ผักไม้ผักป่า ต๋อนนี้ก็มีผักกูด ผักเสี้ยว ผักเสียงดา ผักหยังต่างๆ ต๋ามบ้านต๋ามจองก็เก็บมาปรุงอาหาร มาปรุงอาหาร มาจิ้มน้ำพริกกับน้ำพริก เป๋นอาหารตี้ทำหื้ออายุยืนนะ ญาติโยมนะ อันนี้ก็ฝากฝังไว้ น้ำพริกน้ำพง น้ำพริกผักลวก น้ำพริกผักนึ่ง กับแตงเต้า กับอะหยังต่างๆ ฟักแฟงแตงเต้า เอามาต้มมานึ่งกับ กิ๋นเยอะแยะญาติโยม มันเป๋นอาหารต๋ามท้องถิ่นตี้เกิดขึ้นมีขึ้น หน่อตี้ออกมานี่ ปัจจุบันนี่หน่อบุญ หน่อบุญ หน่อหุ้นไฟ หน่อนี่ก็บ่มีประโยชน์โจ ประโยชนะอันใดกับร่างก๋าย เพียงแต่ทำหื้อขับถ่ายได้ง่ายเต้าอั้น ถ้าเฮาเป๋นโรคเก๊า โรคเจ็บหัวเข่า เจ็บหยังนี่ หน่อนี่ก็สำคัญเน่อ มันไปทิ่มไปแตงนะ กิ๋น ลำตี้ปาก ลำบากต๊อง ลำบากต๊องแล้วก็ลำบากหัวเข่า ลำบากสันหลังบั้นเอว ถ้ากิ๋นสักเตื้อนี่ ฮู้สึกว่ามันบ่สบาย เฮาก็ฮู้ละ พิษมันมี เฮาก็หยุดยั้งเรื่องก๋านบริโภค เรื่องก๋านกิ๋น นี่ฝากไว้ อาหารท้องถิ่นตี้เฮามีอยู่นี่ มันก็ทำหื้อเฮาจะต้องฮู้ จะต้องศึกษาร่ำเรียนสิ่งเหล่านี้เปื้อประโยชน์ต๋น ตี้จะอยู่ร่วมกั๋นนะ หื้อมีความสุขความเจริญ วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากหื้อแก่ญาติโยมต้านสาธุชนตังหลาย วันนี้เอาเรื่องมืดแปดด้าน ปะโต้ มืดแปดด้านนี่มันเป๋นจาใด เฮาก็ฟังนะ ญาติโยม ฟังแล้วก็กึ๊ดพิจารณา อันใดตี้จะควรแก้ไข อันใดตี้จะนำมาใจ๊ในชีวิตประจ๋ำวัน ทางรายก๋านธรรมะประทีปส่องตางนี่ก็พยายามหาเรื่องธรรมะ เรื่องนั้นเรื่องนี้มาอู้มาจ๋ามาแสดง เวลา 7 โมงเกิ่งเมื่อเจ๊าทุกวันนี่ ก็จะต้องมาอู้มาจ๋า ถ้าอยู่ตี้วัดนะ ญาติโยม ถ้าอาตมามีธุระปะปังตี้อื่น ก็จะเอาเทปอันเก่าๆ ตี้เกยออกมา บางทีก็จะเป๋นปี๋หลายปี๋ละ ปี๋ 66 ก็มี ปี๋ 67 ก็มี แต่บางทีก็ตั๊กตาปราศรัยว่าวันนี้ วันนั้นวันนี้มันเป๋นปี๋นั้น เฮาก็ฟังเอา ฟังเอาสาระ เอาคุณธรรม เอาธรรมะ มาเปรียบเทียบเปรียบเปย เปื้อจะได้มาใจ๊ในชีวิตประจ๋ำวัน วันนี้มืดแปดด้าน เปิ้นก็บอกว่าในยามรุ่งอรุณเช่นนี้ เฮามองผ่อไปตางทิศไหน ก็เห็นแต่ความสดชื่นแจ่มใส ต้นไม้กอไม้เป๋นพุ่มเป๋นสไว ดอกไม้อันตระการต๋า หญิงชายผู้แต่งกายอย่างโสภาก็เพลิดพริ้ง ทำหื้อโลกมนุษย์เรานี้มีความน่าอยู่ น่ารื่นรมย์อย่างเสียนี่กระไร แต่พอตะวันลับขอบฟ้าไปเมื่อใด ความงามของทุกสิ่งทุกอย่างก็ถูกปกคลุมไปด้วยความมืดสลัวของราตรีกาล แสงจันทร์ตี้ช่วยสว่างอยู่ก็ทำหื้อเรามองเห็นเพียงเลือนราง ถ้าเป๋นคืนเดือนมืดก็มองเห็นเพียงแต่เงาตะคุ่มตะคุ่มเต้าอั้น ดวงดาวตังหลาย จ้วยอะหยังบ่ได้มากนักเต้าตี้ควร ภายในดวงใจ๋ของคนเฮาก็น่าจะเป๋นเจ้นเดียวกั๋น เวลาใดมีความปลอดโปร่งโล่งแจ่มใส แม้จะนั่งจะนอนอยู่ในกระท่อมสับปะรังเค อยู่ในเสื้อผ้าชุดเก่าๆ ก็มีความภาคภูมิใจ๋ มีความรู้สึกผิดชอบชั่วดี มีความรังเกียจขยะแขยง ขยะแขยงต่อก๋านทำบาป ก๋านทำกรรม มีความละอายต่อก๋านทำความชั่วทุกชนิด ซึ่งเป๋นความดีอย่างสูงในก๋านรักษาศักดิ์ศรีของมนุษย์ไว้ได้แล้ว ถ้าคนเรา ถ้าเมื่อใดคราใดดวงใจ๋ถูกปกคลุมไปด้วยความมืด ทุกสิ่งทุกอย่างจะเลือนรางไปหมด ยิ่งถ้ามืดแปดด้านแล้ว ก็บ่หัน กลับตรงกั๋นข้ามไป คือมองหันแต่ความสกปรกเป๋นความสะอาด มองหันก๋านทำบาปเป๋นก๋านทำบุญ มองหันคุณเป๋นโต้ษ และมองหันความผิดเป๋นชอบ เป๋นผิด มองหันความผิดนี่เป๋นชอบไปเลย ต๋อนนั้นแหละแม้จะนั่งจะนอนอยู่บนอาคารอันหรูหรา อยู่ในเสื้อผ้าอาภรณ์อันสวยงาม หรือประดับร่างกายด้วยเพชรนิลจินดาอันแพรวพราว ก็บ่ทำหื้อภาคภูมิใจ๋และบ่อยู่เป๋นสุข เพราะคนเราถ้าดวงต๋าตี้มองหันความดีเป๋นความดีนั้นก็มืดเสียแล้วนะ หันความดีเป๋นความชั่วก็มืดไปเสียแล้ว ก็สว่างแจ่มใสในก๋านทำความชั่ว ความเสื่อม ความรัก ความชัง ความหลง ความอิจฉาริษยา ความเห็นแก่ตั๋ว และความมัวเมาในทางสนุกสนานเพลิดเพลินต่างๆ คือหมอกเมฆที่เข้ามาปิดบังดวงจิต หื้อเกิดความมืดมนไปดังกล่าว มูลโห อัตถัง นะ ชานาติ มูลโห ธัมมัง นะ ปัสสติ อันธะมัง ตถา โหติ ยัง โมโห สหเตนะ รัง คนหลงย่อมไม่เห็นอรรถ ไม่รู้ธรรม ความหลงผิดเข้ามาครอบงำจิตของนรชนเมื่อใด ความมืดแปดด้านก็เกิดขึ้นมีเมื่อนั้น นี่เป๋นพุทธภาษิตมหาวรรคคุตทกนิกาย ญาติโยมนะ ความมืดแปดด้าน ความบ่สว่างอยู่ในจิตใจ๋ ทำหื้อเฮามองตั๋วเอง มองก๋านไก๋ มองผู้คนรอบด้าน ยังมืดไปหมดอ่ะ ญาติโยมนะ อันนี้เปรียบเทียบเปรียบเปยว่าความมืด เฮาบ่ต้องก๋าน เมื่อมีความมืด เฮาก็บ่หันสิ่งตี้เป๋นแสงสว่าง งมงมซวามซวามอยู่ในความมืด จิตใจ๋เฮาก็เหมือนกั๋น ญาติโยม ถ้าตกอยู่ในภาวะของความมืด เมาทำบาปทำกรรม ทำความชั่วความร้าย ผิดศีลผิดธรรม อยู่ตลอดเวลา ก็เหมือนเฮางมงมซวามซวามอยู่ในความมืด บ่หันแสงสว่าง เมื่อบ่หันแสงสว่าง แสงแห่งปัญญาก็บ่มี ปัญญาคือแสงสว่างของมนุษย์โลกทุกคน มีทั้งโลกุตตรปัญญา ปัญญาตี้อยู่เหนือความตุ๊กข์ ปัญญาตี้เห็นแจ้งในปัจจุบันในก๋านดำเนินชีวิตของเราและท่านตังหลาย เพราะฉะนั้น สิ่งใดตี้เสมอด้วยแสงสว่างคือปัญญาไม่มี มีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาละทรัพย์อื่นไม่ขาดแคลน ปัญญาเนี่ยเหมือนกับทรัพย์แสนโกฏ โทษไม่มี ญาติโยม เฮามีปัญญาเนี่ยแก้ไขชีวิต ดำเนินชีวิต โดยก๋านกิ๋นก๋านอยู่ ก๋านพักปาอาศัยอยู่ในโลกใบนี้ เฮาจะอยู่รอดได้จาใดก็ต้องใจ๊ปัญญา ปัญญาตี้เกิดจากความกึ๊ด กึ๊ดเก่ง ทำเก่ง สร้างสรรค์ชีวิตหื้ออยู่รอดได้ ปัญญาอันเกิดมาจากตั้งแต่ตั๋วแรกเกิดนะ เฮาเกิดมาเฮาก็มีปัญญาติดต๋ามมาละนะ เป๋นคนกึ๊ดเก่ง ทำเก่ง เยียะหยังฉับพลันว่องไว ปัญญาตี้เกิดจากก๋านประพฤติปฏิบัติธรรมนี่ก็ส่วนนึ่งนะญาติโยม ก๋านไปประพฤติปฏิบัติธรรม เช่นไปฝึกฝน ไหว้พระสวดมนต์ เจริญสมาธิภาวนา เดินจงกรม เปื้อหื้อจิตเป๋นสมาธิ มีความตั้งมั่นจิตใจ๋ เมื่อจิตเฮามีความสงบ เป๋นสมาธิแล้วก็ยกจิตสงบสมาธิน่ะ คือเป๋น มีปัญญา เรียกว่าโลกิ มีโลกุตตรปัญญา ปัญญาตี้จะฮู้แจ้งเห็นจริง ปัญญาตั๋วนี้สำคัญญาติโยม ปัญญาเกิดจากภาวนานี่นะ พยายามเซาะแสวงหา บ่ได้ซื้อ บ่ได้ขาย เพียงแต่เฮาพยายามทำหื้อเกิดความสงบ บำเพ็ญเพียรธรรม ไหว้พระสวดมนต์ ใผบ่ฮู้บ่หัน ใผบ่เข้าใจ๋บ่เป๋นหยัง เฮาฮู้หันเฉพาะตนเฉพาะตั๋ว เป๋นปัจจตังของใผของมัน คนมีปัญญาก็มักจะเอาตั๋วรอด รอดจากภัยคือความทุกข์ตางก๋าย ตางวาจา และตางใจ๋ คือมีศีล สมาธิ ปัญญา เฮาก็จะนำพานาวาชีวิตของเฮาหื้อเกิดความสุข ดิ้นรนไปต๋ามจังหวะของชีวิต ของเวลา ของนาวาชีวิตของเฮาเนี่ยไปต๋ามจังหวะ อย่าไปเยียะหยังโมโหโทโส เยียะหยังหื้อมันเกินกว่าความใค่ได้ใค่มั่งใค่มีของเฮาตังหลาย ปัจจุบันนี่ญาติโยมได้ฮับทราบข่าวว่า โอ้ คนเป๋นหนี้เป๋นสินกั๋นนัก กู้หนี้ยืมสินกั๋น เปียสงเปียแชร์กั๋น บ่จ่ายกั๋น วิ่งกั๋นหัวซุกหัวซุน ทำหื้อหามีความสุขอยู่กับครอบกับครัว กับป้อกับแม่หาได้ไม่ ต้องหนีกั๋น บางทีก็หนีหมวกกั๋นน็อกเนี่ย หมวกน็อกกั๋นน็อกก็คือหมวกคนตี้ไปทวงหนี้ ไปทวงหนี้ทวงสินตี้กู้หนี้ยืมสินนอกระบบนะ นอกระบบ เช่น เอามาใจ๊จ่ายในชีวิตประจ๋ำวัน หรือเอามาเล่นก๋านพนัน กิ๋นเหล้าเมายา สำมะเลเทเมา อันนี้ปะโธ่ญาติโยม เป๋นก๋านตี้หาความสุขบ่ได้ มีความสุขอยู่ในชั่วครั้งชั่วคราว เมื่อยังมีก๋ำลังทรัพย์ก๋ำลังกิ๋นอยู่ ถ้าหมดก๋ำลังทรัพย์ก๋ำลังกิ๋นหมดไปนี่ ความทุกข์ก็เข้ามาใจ๋ มาครอบมางำเฮา นี่พยายามอย่างยิ่ง จะไปหื้อจิตใจ๋มืดแปดด้านนะญาติโยม มืดแปดด้าน ผ่อไปตางใดก็มืดแปดด้าน จิตใจ๋มันโล่งโปร่งใจ๋ จิตใจ๋สดใสไวยะ จิตสะอาดสว่างสงบ พบแต่ความสุขตี้เฮาจะอยู่ในโลกใบนี้ต่อไป เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมต้านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ขอความมีสุขความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา โดยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุข สงบเย็น ขอเจริญพร